పాదాల దగ్గర నేను అర్పిస్తున్నాను. ఓం అజ్ఞానతిమిరాంతస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపः కదా మह्यं దదాతి సుపదాంతికం. हे कृष्ण करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिकांत राधाकांत नमोस्तुते. सप्तकांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते जयपताकस्वामिनिति नामिने नमो आचार्यपादाय निताय कृपवराय गौरकथा दामदाय नगरग्रामताय. नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिने नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवास अधिक गौर भक्त वृंदा. हरे कृष्ण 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 हरे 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 राम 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 हरे. మూడో స్కందం 14వ అధ్యాయం 29వ శ్లోకం. బృహాదయో యత్కృత సేతుపాలా యత్కారణం విశ్వమిదం చ మాయా ఆజ్ఞాకరీయస్య పిశాచర్యా అహో విభూమ్న స్థిరేతం విడంబనం. Translation: Demigods like Brahma also follow the religious rites observed by him. He is the controller of material energy, which causes the creation of the material world. He is great, and therefore his devilish characteristics are simply imitation. Demigods like Brahma also follow the religious rites observed by him. He is the controller of the material energy, which causes the creation of the material world. He is great, and therefore his devilish characteristics are simply imitation. Purport by Srila Prabhupada. Jai Srila Prabhupada. Lord Shiva is the husband of Durga, the controller of the material energy. So Durga Devi పేరులోనే ఉన్నది దుర్గము అనగా ఫోర్త్. ఈ భవలోకము యొక్క అధిపతి అంటే భౌతిక ప్రకృతి ఎవరి ఆధిపత్యతలో ఉంటారంటే దుర్గాదేవి ఆధిపత్యంలో. సో మమ మాయా దురత్తేయ, సో అదే దుర్గాదేవి. సో ఆ దుర్గాదేవికి భర్త రుద్రుల వారు శివుడు. Durga is personified material energy, and Lord Shiva, being her husband, is the controller of the material energy. So రుద్రుల వారు మరి ఈ భౌతిక ప్రకృతికి అధిపతి దుర్గాదేవి. ఆ దుర్గాదేవికి అధిపతి, దుర్గాదేవి నాథుడు ఎవరు అని అంటే రుద్రుల వారు. He is also the incarnation of the mode of ignorance and one of the three deities representing the Supreme Lord. So దేవాది దేవుడి యొక్క రిప్రజెంటేటివ్స్ గా ముగ్గురు ఉన్నారు. ఒకరు బ్రహ్మ క్రియేషన్ కోసం అని సృష్టికర్త, విష్ణు పాలనకర్త, మరియు రుద్రుల వారు ప్రళయకర్త. సో ఆ త్రీ ప్రిన్సిపల్ డీటీస్ లోంచి ఒకరు రుద్రుల వారు. As his representative, Lord Shiva is identical with the Supreme Personality of Godhead. He is very great, and his renunciation of all material enjoyment is an ideal example of how one should be mentally unattached. So atanu బ్రహ్మ కూడా ఈవెన్ రుద్రుల వారి అంత స్థాయిలో లేరు. దో రుద్రుల వారు పుట్టింది కూడా బ్రహ్మ యొక్క కనుబొమ్మల మధ్య నుంచి పుట్టారు. బట్ రుద్రుల వారు ఎంత గొప్పవారో అంత గొప్ప స్థాయికి ఈవెన్ బ్రహ్మ కూడా రాలేరు. సో అంత గొప్పవారు రుద్రుల వారు. సో అతను తన పర్సనల్ ఎగ్జాంపుల్తో చూపించారు ఏ రకంగా ప్రతి విషయంలోని, ఏ విషయంలోని అతనికి అటాచ్మెంట్ లేదు. ఇది నాది, నేను దీనికి అధిపతి అన్నట్టుగా ఎక్కడా లేదు. సో ఈవెన్ భార్య విషయంలోని కూడా. సో ఒకసారి
రావణాసురుడు వచ్చి అతను అడిగారు, స్వామి నాకెవరైనా ఒక అందమైన గుణవతి అయిన స్త్రీ కావాలి, నేను వివాహం చేసుకునేదానికి ఎవరైనా మీరు వరం ఇవ్వండి అని. మీకు తెలిసిన వాళ్ళు ఎవరికైనా నాకు చెప్పండి, నాకు వరం ఇప్పించండి అని. రుద్రుల వారు చేసింది ఏంటి అని అంటే, నేను ఇంకొక స్త్రీని నేను ఎప్పుడు చూడలేదు, నా దృష్టిలోని అందరికంటే అందమైనది ఎవరైనా ఉన్నారు అని అంటే పార్వతీదేవే, కాబట్టి పార్వతీదేవే నేను నీకు ఇచ్చేస్తానని. సో ఈవెన్ రావణాసురుడికి కూడా అసలు ఏ రకంగా తల్లి సమానంగా ఉండే ఆ పార్వతీదేవిని తీసుకెళ్లాలని మనసు ఎలా ఒప్పిందో తెలియదు. అతను కూడా తీసుకెళ్లిపోతూ ఉంటే అప్పుడు వినాయకుడు వచ్చి ఈ రకంగా, అంటే మీరు ఏంటి ముసలావిడిని కూర్చోబెట్టి తీసుకెళ్తున్నారు అన్నట్టుగా ఒకసారి తర్వాత ఒకసారి ఆ రకంగా వచ్చి చెప్పేసరికి ఫైనల్లీ రుద్రుల వారు చెప్పిన దాని తర్వాత రావణాసురుడు, రుద్రుల వారికి ఏంటంటే దేని పట్ల కూడా ఆసక్తి అనేది లేదు, అనాసక్తుడుగా ఉంటారు. One should therefore follow his footsteps and be unattached to matter, not imitate his uncommon acts like bringing poison. ఆయన లాగా మనం ఉండాలి అనేసి ప్రయత్నించకూడదు. ఆయన లాగా ఉండాలి అని ప్రయత్నించాము అని అంటే ఆ గరళం తాగాలి, మరి అది తాగలేము, మన వల్ల కాదు అది. అతనికి అసాధారణమైన శక్తులు ఉన్న దాని వల్ల అతను దాన్ని గొంతులోని నిలుపుకోగలిచారు. యాక్చువల్గా అతనిది పరిపూర్ణమైన భక్తి వల్ల అతను తీసేసుకున్నారు. అది ఆయన శక్తి కూడా కాదు గొంతులో నిలుపుకునేదానికి, అది దేవాది దేవుడు శ్రీకృష్ణుడు అక్కడతోనే ఆపిచ్చేశారు. సో మనం ఊరికైనా అతను ఇమిటేట్ చేయాలని తాగాలని చూసాము అని అంటే విషయం భగవంతుడు మధ్యన ఇంటర్వ్యూన్ చేయరు. సరే నీ కోరిక అలా ఉన్నది కదా, ఎందుకు నేను వద్దనాలి అని. కాబట్టి అటువంటివి మనం చేయకూడదు ఎప్పుడు కూడా. అతన్ని లాగా చేయాలి అని అనుకోకూడదు. అతను చెప్పిన సూచనల్ని వాటిని మనం పాటించాలి. అతని లాగా అనాసక్తుడుగా ఉండాలి విషయవాంఛల పట్ల. 30వ శ్లోకం. మైత్రేయ ఉవాచ దైవం సంవిదితే భర్త మమథో మంథితేంద్రియ జగ్రాహ వాసో బ్రహషే వృషే లీవా గతత్రపా. Translation: Maitreya said, Diti was thus informed by her husband, but she was pressed by Cupid for sexual satisfaction. She caught hold of the clothing of the great Brahmana sage, just like a shameless public prostitute. So, Diti Devi గురించి ఇంత అభద్రమైన భాష ఉపయోగించవలసింది వస్తోంది. అది కూడా ఎవరి ద్వారా అంటే ఒక గొప్ప ఋషి అయిన మైత్రేయ ముని ద్వారా. ఎందుకు అని అంటే ఆవిడకి తన కామము గురించి, అసలు కామం మీద ఆవిడకి కొద్దిగా కూడా నియంత్రణ లేకుండా ఉన్నింది. నియంత్రణ లేని కామం అనేది ఎంత డేంజరస్ అంటే, అప్పటికి ఇన్ని పారాగ్రాఫ్స్ లోని రుద్రుల వారి గురించి అసలు చెప్పారు. ఎవరు ఆ రుద్రుల వారు? సో మొదటిది కశ్యప ముని ట్రై చేసింది ఏమంటే, నాకు తమ్ముడి వరుస అవుతారు. సో అలాంటప్పుడు మన తమ్ముడు ముందు మనం ఈ రకంగా ఉండడం అనేది సరైన విషయం కాదు, ఈ సమయంలోనే అతను వస్తారు అని. సరే తమ్ముడు వస్తే మనం బయట అతనికి కనిపించేలాగా కలుసుకోం కదా, లోపల ఎక్కడో ఉంటాం కదా అని అనుకుంటే దానికి కూడా ఒక టిప్పణి ఇచ్చారు. అతనికి 3 నేత్రాలు కలిగి ఉన్నాయి, 3వ నేత్రంతో అతను పసిగట్టేయగలరు, కాబట్టి వద్దు అని. అయినా సరే కూడా ఈవిడ వినటం లేదు. మళ్ళీ కశ్యపుల వారు చెప్పారు, అతనికి మన పరాయ అటువంటి భేదములు లేవు, అతనికి ఎవరి పట్ల కూడా అతను పక్షపాతం అనేది చూపించరు, ఎవరు కూడా వారికి చుట్టాలు, ఎవరైనా పైవారు అనేసని భావన పెట్టుకోరు. అతను సాయం సంధ్య వేళలోని తన నంది వాహనం మీద ఊరేగించుకుంటూ వస్తూ ఉంటారు. తన వెనకాతల భూత ప్రేత పిశాచ గణాలందరూ కూడా ఉంటారు. ఎవరైతే ఈ రకంగా పాపాలు చేసి భూత ప్రేత పిశాచుల్లాగా అయ్యారో అటువంటి వారి పట్ల కూడా రుద్రుల వారు ఏమంటే కరుణ కలిగి
వారికి కూడా ఒక శరీరం దానం చేసేస్తారు. ఆ శరీరం ఎవరి గర్భంలోని ధరిస్తారు అని అంటే, ఎవరైతే ఈ అసుర వేళలోని కలయిక అనేది జరుగుతుందో అటువంటి వారి గర్భములోని వారిని ప్రవేశపెడతారు అని. అయినా సరే కూడా ఆవిడ వినకపోవచ్చు. సో అసలు ఫస్ట్ ఆఫ్ ఆల్ రుద్రుల వారంటే ఎవరు అనేది బోధించుకుంటూ వచ్చారు కశ్యప ముని. ఎంతో ప్రయత్నించారు. ఈవెన్ దితీదేవిని గృహేశ్వరి అని చెప్పని కొలిచారు. ఈ రకంగా వారికి ఆడవారికి ఏంటి అని అంటే, ఎప్పుడైనా సరే కూడా ఈవెన్ మన శాస్త్రాల్లో చెప్పుకున్నది కటు వాక్యాలతోని వారిని ఎప్పుడూ కూడా సంబోధించరాదు. వారిని మృదువైన వాక్యాలతోనే వారిని కలవాలి. వారిని ఎప్పుడూ కూడా ద్వేషించరాదు. వారిని ఎప్పటికీ కూడా తప్పుగా చెప్పరాదు. వారు ఒకవేళ తప్పు చేసినా సరే కూడా వారికి ఎలా చెప్పాలి అని అంటే ఆడవారికి, వారికి అది అర్థమయ్యే విధంగా మెత్తటి భాషలోనే చెప్పాలి. ఇది నేను చెప్తున్నాను మీకు, కానీ యాక్చువల్గా నేను ఆ రకంగా పాటించట్లేదు. ఇది నా కోసం యాక్చువల్గా మెయిన్గా. సో ఇది మెత్తగా చెప్పడం అనేది నేర్చుకోవాలి. అది తల్లి కావచ్చు, భార్య కావచ్చు, లేక కూతుర్లే కావచ్చు. పద్ధతిగా ఎక్స్ప్లెయిన్ చేసేది నేర్చుకోవాలి. సో ఇక్కడ కశ్యప ముని దాన్ని పర్ఫెక్ట్ గా పాటించుకుంటూ వస్తున్నారు. తన భార్యను ఎక్కడో కూడా ఏంటి పిచ్చా నీకు ఆ రకంగా అంతా మాట్లాడలేదు. ఓ గృహేశ్వరి, మీకు నేను ఎంతో రుణపడిపోయి ఉన్నాను. ఈ జన్మే కాదు ఎన్నో జన్మల దాకా కూడా నేను మీకు ఆ రుణాన్ని తీర్చుకోలేను అని. కొద్ది క్షణాలు కొద్దిగా ఓపిక పట్టండి అన్నట్టుగా ప్రాధేయపడ్డారు. కానీ దితీదేవి దానికి చేసిన ఆవిడ రియాక్షన్ ఏంటి అని అంటే, ఇంత వినిన తర్వాత ఆవిడ కనీసం ఇంకొకరు అయి ఉంటే కనీసం సరే అని కొద్దిసేపు వెయిట్ చేస్తుంటారు. లేకపోయిందా వేరే ఇంకేదైనా కార్యం చేసుకుంటూ ఉంటారు. వారికి చేయవలసిన విధియుక్త ధర్మాలను ఏదో చేసుకుంటుంటారు. సో దట్ ఈ కామం పట్ల వారి దృష్టికోణం అనేది మారిపోతుంది. కొంతసేపట్లోని మర్చిపోవచ్చు. అలా అని కశ్యప ముని దితీదేవి చెప్పినట్టు దాని మీద ఆ పనికి కాదనైతే అనలేదు. కాకపోతే అతను చెప్పింది ఇది వేళ కాదు, ఇది సరైన సమయం కాదు, ఈ సమయంలోని ఇటువంటి కార్యము చెయ్యరాదు, కొన్ని నిమిషాలు ప్రతీక్ష చేయమనే ప్రాధేయపడ్డారు. సో అది కూడా చెయ్యలేకుండా దితీదేవి తను చేసిన పని ఏంటి అని అంటే చాలా అసభ్యకరమైన పని చేశారు. అప్పుడు తను ఎలాగో భక్తి మార్గంలోని ఆ సమయం ఆలోచించట్లేదు. కామం ఆమె మీదకి వహించి ఉన్నది కాబట్టి ఆవిడ చేయలేకపోయారు ఇది భక్తి యొక్క సేవలు. కానీ కనీసం తన భర్త చేస్తున్న వారిని కూడా ఈ రకంగా చెడగొట్టే ప్రయత్నంలో ఉన్నారు. సో ఇక్కడ మైత్రేయుల ఋషులవారు ఏ రకంగా ఆవిడ్ని పోలుస్తున్నారు అని అంటే, ఒక వేష ఏ రకంగా ఇటువంటి కర్మలే చేస్తారు, సో ఆ రకంగా పోలుస్తున్నారు. Purport by Srila Prabhupada, Jai Srila Prabhupada. The difference between a married wife and a public prostitute is that one is restrained in sex life by the rules and regulations of the scriptures, whereas the other is unrestricted in sex life and is conducted solely by the strong sex urge. Although very enlightened, Kashyapa, the great sage, became a victim of his prostitute wife. Such a strong force of material energy. సో ఇప్పుడు కశ్యపుల వారికి ఎంతో బాధపడిపోతున్నారు. అతను తన అంత గొప్ప ఋషి యొక్క భార్య అయ్యుండి అండ్ అతను అంత ప్రయత్నించి ఆవిడకి చెప్పాలని ప్రయత్నించినా సరే కూడా ఆవిడ ఏమాత్రం వినటం లేదు. ఇక్కడ రెండు రకాల స్త్రీల గురించి చెప్పున్నారు. సో ఒకటేంటి అని అంటే గృహలక్ష్మి. గృహలక్ష్మి అనేవారు ఏంటి అని అంటే ఇంటి కట్టుబాట్లు, సో వాటన్నిటికీ కూడా కట్టుబడి ఉంటారు. సో బహిరంగంగా ఏది కూడా ప్రేమే కాదు, ఈవెన్ వారు చేతులు కలుపుకొని మాట్లాడేది, ఆ రకంగా కూడా
పాతకాలం మనుషుల్ని చూడండి, ఎప్పుడు కూడా పబ్లిక్ లోని చేతులు పట్టుకొని ఒకరి చేతులు ఒకరు పట్టుకొని వెళ్ళడము, లేకపోయిందా కలిసిగా వారు క్లోజ్ గా ఉండడము, అటువంటివి ఎప్పుడూ లేదు. కాకపోతే మనకి ఇది కలియుగం కాబట్టి మనకి 12వ స్కందంలోని మనకి 2వ దీంట్లోని అధ్యాయంలోని మనకి చెప్పున్నారు కలియుగం ఎలా ఉంటుంది అని. సో దాంట్లోని ఆడవారు మగవారు కలిసే ఉంటారు, ఒకరిని ఒకరు చేతులు పట్టుకొని ఇంకా సన్నిహితంగా బయట బహిరంగంగా ప్రదర్శనాత్మకంగా ఉంటుంది. భార్యకి భర్తకి మధ్యన ఉండే సంబంధం అనేది కేవలం ఒక శారీరక సంబంధం దాకా మాత్రమే వారిది రెస్ట్రిక్ట్ అయిపోయి ఉంటుంది కలియుగంలోని. వారి అవసరాలు కూడా శరీరానికి సంబంధించిన అవసరాలు మాత్రమే ఉంటాయి ఒకరితోనొకరికి, అంతేగాని ఇతర ఇంకా దేనికోసమని ఒకరిని ఒకరు ఆశ్రయించరు. ఇది కలియుగం యొక్క దౌర్భాగ్యం అనేసని చెప్తున్నారు. సో ఇంత దారుణాతి దారుణమైన పరిస్థితి కలియుగంది. అండ్ సెకండ్ కేటగిరీ ఉండేది, సో వేశ్య అంటే కేవలం వేశ్యలనే కాదు, వేశ్యలు కూడా కొంతమంది వారు ఈ కార్యం వారికి ఇష్టం వచ్చినట్టుగా చేసుకునేదంతా వారికి నచ్చకపోవచ్చు. బట్ 2వ శ్రేణి ఎటువంటి వారిదని అంటే, ఎవరైతే ఈ రకంగా కోరికలతో ఉంటారో వారిని వేశ్యలతో సమానంగానే ఇక్కడ పోల్చబడ్డది. బహిరంగంగా కేవలం వారి కోరికలు మాత్రమే వారికి అధికంగా ఉన్నాయి, భక్తి కంటే కోరికలు అనేది ఎక్కువైపోయి ఉన్నది అని అంటే అటువంటి వారు వేశ్యతో సమానం. సో మగవారికి కూడా బ్రహ్మచర్యం అనేది చాలా ఇంపార్టెంట్. బ్రహ్మచర్యం కాని వారు పనికిరాని వారు. సో వారు పంచమ జాతికి చెందిన వారు అన్నట్టుగా వారిని పక్కన పడేయబడతారనమాట. సో వేదాలలోని 4 రకాల వారిని డిఫైన్ చేయబడ్డారు. సో బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర. సో బ్రాహ్మణులకి కానీ, క్షత్రియులకు కానీ, వైశ్యులకి కానీ, శూద్రులకి కానీ వారికి కూడా కొన్ని రూల్స్ అండ్ రెగ్యులేషన్స్ ఉన్నాయి. ఆ రూల్స్ అండ్ రెగ్యులేషన్స్ కూడా పాటించని వారిని యాక్చువల్ గా పంచమ జాతి అని అంటారు. సో ఆ పంచమ జాతి వారి కిందన సో మ్లేచ్ఛులు, యవనులు వారి కిందన పరిగణనలోకి తీసుకోబడతారు వారు. సో ఎవరైతే మగవారు ఈ రకంగా వారి కోరికలు ఎక్కువ ఉండి భగవద్భక్తి తక్కువ ఉంటుందో వారు పంచమ జాతి కిందకి వారు లెక్క పెట్టబడతారు, మ్లేచ్ఛులు, యవనుల కిందన. అదే స్త్రీలు ఎవరికైతే కోరిక అధికంగా ఉంటుందో అటువంటి వారు వేశ్యకి సమానంగా లెక్క వేయబడ్డారు. సో వేశ్యలకి ఏంటి అని అంటే, కామాతురాణం న భయం న లజ్జ. సో వారికి చుట్టుపక్కల వారు చూస్తున్నారు, ఏం చేయాలి, మనం ఇలా ఉండొచ్చా ఉండకూడదా, వారి వస్త్రములు కూడా ధరించేది అదే రకంగా. అండ్ అది కాకుండా అటువంటి వస్త్రములు వేసుకొని గుడులకి వాటికి కూడా వెళ్ళిపోతూ ఉంటారు. అది ఇంకా దౌర్భాగ్యం. ఇంకా దానికి మించిన దౌర్భాగ్యం ఏమంటే, వాళ్ళ కాలంలోని ఆ రకంగా వస్త్రాలు వేసుకునింది కాకుండా గుడిలకు వెళ్ళిందే కాకుండా అక్కడ ఇన్స్టాగ్రామ్స్, యూట్యూబ్ షార్ట్స్, రీల్స్ అలాంటివి షూట్ చేస్తూ ఉంటారు భగవంతుడి దగ్గర గుడులకు వెళ్ళి. సో అది మన దౌర్భాగ్యం అది. సో ఈ రకంగా కోరికలు ఉండేవారిని ఇక్కడ వేశ్యలతో సమానం చెప్పబడినారు. అండ్ యాక్చువల్ గా చెప్పాలంటే దితీదేవి దగ్గర అట్లీస్ట్ ఇటువంటిది ఎక్స్పెక్టేషన్ పెట్టుకోలేదు ఎవరు కూడా. సో ఎందుకు ఈ రకంగా మనకి ఒకరి క్యారెక్టర్ మీద మచ్చ వచ్చేలాంటివన్నీ కూడా ఎందుకు శ్రీమద్ భాగవతంలో చెప్తున్నారు? మరి వారు ఏమి తక్కువ వారు కాదు. మనలాంటి వారంటే చెప్పినా సరే కూడా ఏదైనా మన గురించి నెగటివ్ నలుగురు వింటారు, దాని తర్వాత వాళ్ళు మనల్ని కలిసినా సరే కూడా వాళ్ళకి తెలియని కూడా తెలియదు మనం ఎవరు అనేసరి. కానీ దితీదేవి మరియు కశ్యపముని ఇంత గొప్ప వారు కదా, వారి గురించి ఎందుకు ఈ రకంగా వారి గురించి అన్ని కూడా విషయాలు శ్రీమద్ భాగవతం చదివిన ప్రతి ఒక్కడికి అర్థమవుతుంది. మరి ఎందుకు వారి గురించి ఈ రకంగా ఒక పుస్తకంలోని, అది కూడా ఇంత ధర్మ గ్రంథం అమల పురాణంలో ఎందుకు రాశారు అని అంటే, ఒకటి
భక్తులు ఎవరు కూడా జడ్జ్ చేయరు. తర్వాత కాలంలోని భగవద్ధామంలో ఎప్పుడైనా కశ్యప ముని కానీ దితీదేవి కనిపించినా సరే కూడా వీరు క్యారెక్టర్లెస్ పీపుల్ అన్నట్టుగా ఆ రకంగా అనుకోరు. ఎందుకనంటే భక్తులు అనేవారు పరదుఃఖ దుఃఖి. ఇతరుల పట్ల వారు ద్వేషం గాని వారు లేకపోయినా చెడుగా ఆలోచించడం కానీ అటువంటి ఎప్పుడు చెయ్యరు భక్తులు. అండ్ రెండోది, ఇవంతా కూడా ఇక్కడ పిట్ ఫాల్స్. మనకి ఇటువంటి వాటి పట్ల మనకి కొద్దిగా జాగ్రత్తగా ఉండమని చెప్పని అంటున్నారు. అంత గొప్ప ఋషి అతని వల్లనే కాలేదు, మనం ఎంతటి వారం. కాబట్టి తస్మా జాగ్రత్త, ఎల్లప్పుడూ మనం చాలా జాగ్రత్తగా ఉండాలి. అందుకోసమనే భగవంతుడు మనకి చెప్తున్నారు, తస్మాత్ సర్వేషు కాలేషు మాం అనుస్మరయుధ్యచ మయ్యార్పిత మనోబుద్ధిం. సో మనకి ఎల్ల వేళలా కూడా మనకి భగవంతుడు సర్వేషు కాలేషు, ఏ టైంలోనైనా సరే కూడా మనం, అంటే అక్కడ అర్జునుడికి యుద్ధం అని చెప్పారు, మనకి మన కర్మలు చేసుకోమని చెప్పారు. కానీ ప్రతి పూట కూడా ప్రతి క్షణం కూడా భగవంతుడి మీద మనం దృష్టి పెట్టుకుంటూ ఆల్వేస్ రిమెంబర్ కృష్ణ, నెవర్ ఫర్గెట్ కృష్ణ. సో ఈ రకంగా మనం ఎల్లవేళలా భగవంతుడి గురించి ఆలోచిస్తూ మై అర్పిత మనోబుద్ధి, మనం మన బుద్ధిని మనసుని కూడా భగవంతుడికే అర్పించుకొని ఉండాలి. సో ఈ రకంగా ఉంటే మన మనసులోని అనవసరమైన చెడు ఆలోచనలు రాదు. లేకపోతే ఇంగ్లీష్ లో కూడా చెప్పారు, ఎంప్టీ మైండ్ ఈజ్ డెవిల్స్ వర్క్షాప్. సో ఖాళీగా ఉంటూ భక్తి లేని మెదడులోని ఇగో ఇటువంటి ఆలోచనలే వస్తాయి. 31వ శ్లోకం. స విదిత్వాత భార్యాయాస్తాం నిర్బంధం వికర్మణి నత్వా దృష్టాయా రహసి తథాప్తోపవివేశహి. Understanding his wife's purpose, he was obliged to perform the forbidden act, and thus, after offering his obeisances unto worshipable fate, he lay with her in a secluded place. Purport by Srila Prabhupada, Jai Srila Prabhupada. It appears from the talks of Kashyapa with his wife that he was a worshipper of Lord Shiva. And although he knew that Lord Shiva would not be pleased with him for such a forbidden act, he was obliged to act by his wife's desire, and thus he offered his obeisances unto fate. ఇంకేం చేయగలరు అతను? విధికి నమస్కారం పెట్టుకున్నారు, తప్పదు. ఇంకా ఏదో జన్మలోనో ఎప్పుడో చేసిన కర్మలు దాని యొక్క ఫలితం. He knew that the child born of such untimely sexual intercourse would certainly not be a good child, but could not protect himself because he was too obliged to his wife. ఎందుకనంటే తన భార్యకి మరి అతను తన చెప్పిన మాటని కాదనలేక ఉండిపోయారు. In a similar case, however, when Thakur Haridasa was tempted by a public prostitute at the dead of night, he avoided the allurement because of his perfection in Krishna consciousness. హరిదాస్ ఠాకూర్కి కూడా ఇటువంటి సందర్భం వచ్చింది, కానీ అతను చాలా చాలా చాకచక్యంగా, చాలా స్ట్రాంగ్ గా అతను దాన్ని అపోజ్ చేశారు. కుదరదు అని అంటే కుదరదు, కానీ అట్ ది సేమ్ టైం అతను కూడా ఆవిడ్ని అవహేళన చేస్తూ లేక తక్కువ చేసి మాట్లాడుతూ అలా చేయలేదు. అమ్మా కొద్దిసేపు నా జపం పూర్తి వస్తుంది, అయిపోయినాక ఖచ్చితంగా మీతో మాట్లాడతాననేసి కూర్చున్నారు. దట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ కృష్ణ కాన్షియస్ పర్సన్ అండ్ అదర్స్. సో కశ్యపుల వారు రుద్రుల వారి భక్తుడు. సో అతను ఎంత ప్రయత్నించినా సరే కూడా తన భార్య మీద అస్సలు అది ఎఫెక్టే చూపించలేదు. Kashyapa Muni was great, learned and enlightened, and he knew all the rules and regulations of the systematic life. Yet he failed to protect himself from the attacks of sex desire. Thakur Haridasa was not born of a Brahmin family, nor was he himself Brahmana, yet he could protect himself from such an attack due to his being Krishna conscious. Thakur Haridasa used to chant the holy name of the Lord 300,000 times daily. 3,00,000 సార్లు రోజుకి హరే కృష్ణ ఆ కృష్ణుడి నామాన్ని జపించేవారు.
సో ఈ రకంగా పట్టుదలతోని భగవద్భక్తిలోని నిమగ్నం అయి ఉండేవారు వారికి భగవంతుడే సాక్షాత్ ప్రొటెక్షన్ ఇస్తారు. ఈవెన్ ఆంజనేయ స్వామి అతన్ని కూడా శనిదేవత ఏం చేయలేకపోయారు. ఎందుకంటే అతని శరీరంలోని అణువులోని శ్రీరాముని యొక్క భక్తి ఉన్నింది కాబట్టి శనిదేవత కూడా ఏమీ చేయలేకపోయారు అతను. ఈ రకంగా భక్తిలోని ఉన్నారు కాబట్టి ప్రతి ఒక్కరికి సవినయంగా మనవి ఏమంటే ఎల్లవేళలా జపం చేయండి. టైం దొరికినప్పుడు జపం చేస్తూ ఉండండి. ఖాళీ మనస్సుతోనున్నారు అని అంటే 16 మాలలు అయిపోయింది కదా అని అనుకున్నారంటే ఒకటి ఇటువంటి కామ కోరికలు కానీ లేకపోయిందా భౌతికమైన కోరికలు కానీ లేకపోయిందా చావు కానీ అనేది ఎప్పుడైనా రాగలదు. మన నోరు ఎప్పటికైనా సరే కూడా మాట్లాడలేకుండా పోవచ్చు. సో వృద్ధ వయసు వచ్చినాక మనం ఎప్పటికైనా సరే కూడా మనకి ఏదో ఒక రోజు మనకి మాట్లాడలేకుండా పోవచ్చు. సో మనం చేయవలసిన కర్మలు చేయలేకపోవచ్చు. సో ఆ రకంగా మనకి మన కర్మలు చేసుకోలేకుండా ఉండే అవకాశం మనకి రావచ్చు ఎప్పటికైనా. సో కాబట్టి మనం చేయాల్సింది ఏంటి అని అంటే మనకి ఎప్పటికైనా సరే కూడా మనకి శరీరంలో శక్తి ఉండేటప్పుడే మనం భగవంతుణ్ణి హరే కృష్ణ మహామంత్రం అనేది జపించుకోవాలి వీలైనన్ని సార్లు. కులశేఖర్ ఆల్వారు అతను కీర్తన ఏకంగా రాసేశారు. సో అతను చెప్పేది ఏంటి అని అంటే కృష్ణ త్వదీయ పద పంకజ పంజరాంతం ఆత్వైమ విశతౌ మనసా రాజహంస ప్రాణ ప్రయాణ సమయే కపవాత పేత కంఠావరోధ విదౌ స్మరణం కుతస్తే. అంటే ఓ కృష్ణ, నాకు ఎప్పుడైతే నా శరీరంలో శక్తి ఉన్నదో అప్పుడే నన్ను తీసుకెళ్ళిపోండి. ఎందుకనంటే ఇప్పుడు నేను హరే కృష్ణ మహామంత్రం మీ కృప వల్ల ప్రతిరోజు నిరంతరంగా జపిస్తున్నాను. ఏమాత్రం కూడా నేను ఇతర విషయ వాంఛల పట్ల ఇప్పుడు ప్రస్తుతానికి కోరిక లేదు. కాకపోతే ప్రాణ ప్రయాణ సమయే, ఎప్పుడైతే ప్రయాణం కోసం మొదలుపెట్టిన సమయం వస్తుందో అప్పుడు ఏమవుతుందంటే కఫ వాతము పైత్యము అటువంటివన్నీ కూడా నా కంఠంలో వచ్చి దాని తర్వాత కంఠావరోధ, అవరోధం అయిపోతుంది. నా గొంతులో నుంచి మాటలు రాలేకుండా పోవచ్చు. అప్పుడు నేను మీ నామస్మరణ అనేది చేసుకోలేకపోవచ్చు స్వామి. కాబట్టి మీరే నాకు కృపదలచండి అని చెప్పని అంటున్నారు. సో మనం ఇక్కడతోని విరామం తీసుకుందాం. వంశాకల్పతరుభ్యశ్చ కృపా సింధుభ్యో ఏవ చ